탕 벽에 못질하기 너무 힘드셨죠? 이제 쉽게 알려드립니다. 장갑과 자석 하나면 못이 떨어지지 않아요. 못질이 너무 쉬워져요. 다 쓴 나사못은 투명 컵과 자석으로 쉽게 모을 수 있어요. 간단한 보관함도 이렇게 만들면 너무 깔끔하죠? 지저분한 본드칠은 이제 이렇게 하면 됩니다. 부드럽게 발라주고 볼트와 너트 하나면 깔끔 완성! 끊어진 전선은 돌돌돌 말아주고 망치질이면 끝났습니다. 참 쉽죠?